అబ్బబ్బా, మన వైజాగ్ ట్రాఫిక్ కూడా హైదరాబాద్ ట్రాఫిక్ లాగా ఎంత ఎక్కువైపోయిందో కార్లు తోలలేకపోతున్నాం. అది సరే గానీ కార్కి ఎన్ని నొక్కలు పెట్టావు? రామరామ, చెక్కు చెదరనివ్వలేదండి. ఈ ఎక్స్ట్రాలే తగ్గించుకుంటే మంచిది. నేనా గీతలు పడకూడదని తుడిచిపెట్టాను, అది తప్పేనా? సరే వెళ్ళు. సరే అన్నట్టు కాఫీ టీ ఏమైనా ఇవ్వమంటారా? ఏంటి ఉదయం కాఫీ పెట్టిస్తే గానీ నువ్వు లేగో, నువ్వు నాకు కాఫీ చేసి తెస్తావా? ఏం అవసరం లేదు కానీ వెళ్ళి పని చేసుకో. ఎందుకు ఇన్ని ఎక్స్ట్రాలు చేస్తుంది? ఒకసారి కార్ చూసొద్దాం. A few moments later. కింద కార్ ఏది? అది ఒక దగ్గర పార్క్ చేశాను, బయటకు వచ్చేసరికి మన కార్ లేదండి. మరి ఇందాక అడిగితే చెక్ చదవలేదన్నావు. ఇందాకలా మీరు సరిగ్గా వినలేనట్టున్నాను, నేను చెప్పింది కీస్ గురించి. అబ్బా, నీకు ఆల్రెడీ చెప్పాను కదా నో పార్కింగ్ ప్లేసెస్ లో పార్క్ చేయొద్దని. నాకు ఆ మాత్రం తెలియదు అనుకున్నారా? పీని క్రాస్ చేసి ఉంటే నో పార్కింగ్, అందుకే నేను వెతుక్కొని వెళ్ళి మరీ ప్లస్ సింబల్ ఉన్న దగ్గర పార్క్ చేశాను. అది క్లినిక్ మెడికల్ షాపా? ఎక్కడో చెప్పు, నేను ఫోన్ చేసి అనుకుంటా. అక్కడ ఏ క్లినిక్ షాపు మెడికల్ షాపు లేదే. అవునా? మరి ఎక్కడ పార్క్ చేసావు? నేను సరిగ్గానే పార్క్ చేశానండి, కావాలంటే గీసి చూపిస్తాను. ఇదిగోండి. సరిగ్గా గుర్తు తెచ్చుకో, అక్కడ ప్లస్ లాగా ఉందా క్రాస్ లాగా ఉందా? ప్లస్ సింబలే ఇలా తిప్పేసి ఉంది, అది బై మిస్టేక్ జరిగి ఉంటదేమో అని ఆలోచించి నేను తెలివిగా అక్కడే పార్క్ చేశాను. అమ్మా, ప్లస్ సైన్ అంటే డాక్టర్ది, క్రాస్ సైన్ అంటే నో స్టాపింగ్ జోన్. నా కార్ పరిస్థితి ఏంటో. మరి నేను షాపింగ్ చేసి బయటకు వచ్చేసరికి అక్కడే లారీ పార్క్ చేసింది. అసలు సరిగ్గా చూసావా అక్కడ లారీ పార్క్ చేసిందో లేదో? ఎందుకు గుర్తులేదు, నేను లోపల షాపింగ్ చేస్తుంటే పెద్ద పిడుగుపడిన సౌండ్ వచ్చింది. ఏంటైందా అని బయటకు వచ్చి చూసరికి మన కార్ ప్లేస్ లో లారీ ఉంది, అది కూడా ఫ్రంట్ పెద్ద నొత్తపడి రిపేర్ ఏదో చేస్తున్నట్టున్నా. మరి ఇంటికి ఎలా వచ్చావు? దారిలో ఏమైనా జరిగిందా? నేను క్యాబ్ బుక్ చేసుకుని వచ్చాను, మీరు అంటుంటే గుర్తొస్తుంది, వస్తున్న దారిలోని లారీ కొంచెం డిస్టెన్స్ లోనే జనాలంతా మూగిపోయి ఉన్నారు, ఏదో యాక్సిడెంట్ అయినట్టుంది. అబ్బా, ఎండాకాలం పిడుగులేటే, అది మన కారేనే, ఆ లారీ వచ్చి గుద్దేసింది. నేను తాళం సేఫ్ గానే తీసుకొచ్చాను కదండి. నేను అట్టిగా పోతలేను, నన్ను వడగట్టి పాడే